Lake Karbi Anglong arat atheklong pulo, jasemet pet abangke dak Karbi Anglong arlo la sorkar alongle mate government land kedo-an pudamlo nang dak Volongkom Aji la irrigation alongle, lapen anparta me Nijang Karbi Anglong soil conservation alongle along, kona mana atum hala dak aron re pen kedo atum, anparta Kheroni Girls School alongle along, Borbil along, VGR along aron re pen kedo atum aphan abangke tharleji pusi aphan isi Chief Minister athengno kachingki ahut ta chekroi sarlo, pen pini dak kethot sitame selam ke pini abangke thirthiplo, non prapjin pen abangke dak Karbi Anglong Autonomous Council authority pen abangsi non abangke order abangke piphitpo. Laso angbong pen keprapnei abangke lahelo, la PGR arlo lapen VGR arlo along abang jasemet pet la beha bepar keklem a-license, halabangso alo abangke lake prapjin pen lake ingthan thaipo. Lake ihum humni mate ningkan phli pho pu alam kalilo. Pini kachekroi abangke la PGR VGR pu along lapen la sorkar alongle along aron re pen beha bepar keklem an ke lake amut pisi avedetpo. Lapusonsi pini dak pen abangke chekroi ponlo. Lapen hala dak ilitum kacheparai un-e alam pen dak puthot pini dak isi ning samuchar alam thinai klangthu abang lahelo. Non jasemet la prapjin pen abangke laso kachesong kecheng-i ke PGR VGR pu cherap loksi kachesong nangchenglo apot, laso a-VGR along kedo atum aphan, aron re pen kedo atum aphan katharleji aphan abangke non notice abangke piphitpo lapen katharleji aphan ke council atum abangke pini nangchekroidunlo. Lapen PGR along sitame alanglitum non phase wise angdeng angdeng lapuson katharle ponji aphan alangtum kroilo, sitame non prapjin pen abangke phase one ingdeng isi abang alanglitum katharle ponji aphan abangke alanglitum puthot lo pithupo pusi alanglitum council pen pini chekroilo. Lasi lahai hui helo, jasemet itum ning karong alam abangke, lapen hala dak dolang, council pen ha ningkan 1951 ningkan pen district longlok pen aphi ko council longthulo lapen pini arni an council atum amethang lapuson thirklong aron, longle aron le punon, lapen ilitum election kapedoji aphan aron pule punon, voter list kaselamji aphan aron punon, lapuson aron ke selamle pin. Si hala abang ningduklo sita non council pen kedamtang ningkan 2019 aningkan pen kapinchong pon lapuson kebor-i dolo sita state government alongsi lake chingthang pring. Si nelitum mohet kachingvai along ta pulo, la abang chingthang pring abangke lake state government aphan le koi pring chot abang chokche, dak pen labangso aron hala dak pen prapjin pen puthot nangkroidunthu, approval long daphrang nangji pu laso kabor-i sincerely mate aning aklong pen keklem kavedet apotsi lake lapu-an kanglenlo pusi nelitum ahin pen pulo. Sita non abangke time bound, time bound pulo tangte apor ateng pen halabangso aron jasemet pet ke la rules for conducting election mate election kapedoji aphan aron lapen anparta me la longle aron abangke prapjin pen dak council along nangchelethusi laso thirklong aron abang donangpo pusi pini ta puthot chekroi ponthulo. Lasi laso time bound pen nangcheleji pu abang nelitum ahin pen abangke pini laso amei pen abangke ning thedolo. Lapen non jasemet laso aphuthak non katarledunthuji mate kephlungdunji aphan abang nelitum ahin pen abang ta kochesik ta dothulo. Lasi যিটো সিদ্ধান্ত লৈছে, সেই সিদ্ধান্তখিনি আচলতে অসম চৰকাৰৰ ফালৰ পৰা যিটো ত্ৰিপাক্ষিক যিটো আমাৰ বৈঠক হৈছিলে, সেই বৈঠকৰ যিটো সিদ্ধান্ত, সেই গোটেইটো সিদ্ধান্তৰ ওপৰত ভিত্তি কৰি পেলাইহে আজি আলোচনাখিনি হৈছে। আচলতে অসম চৰকাৰৰ লগত যিয়ে আমি আলোচনা নকৰক কিয়, ইমপ্লিমেণ্টিং এজেঞ্চি অৰ্থাৎ যিমানে কাৰ্যকৰী কৰিব, সেইটো আমাৰ পৰিষদৰ সদস্য বা পৰিষদে গোটেইখিনি কাৰ্যকৰী কৰা হ'ব। ত' সেইখিনি ক্ষেত্ৰত যিখিনি সিদ্ধান্ত লৈছে, এতিয়া সেই PGR বিষয়টো লৈ পেলাই ইয়াত যিসকল অবৈধভাৱে বেদখলকাৰী আছে, য'ত ধৰি লওক PGR আছে, VGR আছে, চৰকাৰী ভূমিত স্কুলৰ মাটি আছে, ছেৰিকালচাৰ আছে, ইৰিগেশ্যন আছে, সেই যিমানখিনি চৰকাৰী ভূমি আছে, অতি শীঘ্ৰে কাইলৈৰ পৰা ইভিকশ্যন নটিচখিনি দিয়া হ'ব। 15 দিনৰ ভিতৰত বা 15 দিনৰ পিছত গোটেইখিনি উচ্ছেদৰ কামখিনি আৰম্ভ কৰা হ'ব। আৰু দ্বিতীয়তে, PGR-ৰ এলেকাত য'ত বেহা বেপাৰ কৰিছে, সেইটো গোটেই ট্ৰেডিং লাইচেন্সখিনি কেঞ্চেল কৰি দিয়া হ'ব। আৰু কাইলৈৰ পৰা গোটেই ট্ৰেডিং লাইচেন্সটো কেঞ্চেল কৰি মেলি পেলাই এই গোটেই বিজনেছ এষ্টাব্লিছমেণ্টো গোটেইখিনি চিল কৰা হ'ব। তৃতীয়তে, তাত যিবোৰ তাত অফিচ আছে, যিবোৰ তাত ডিপাৰ্টমেণ্টেল অফিচবোৰ আছে, তাত বেংক আছে, তাত পুলিচ ষ্টেচন আছে, তাত স্কুল আছে, ইৰিগেশ্যন অফিচ আছে, APDCL office আছে, সেই যিমানখিনি তাত অফিচবোৰ আছে, সেই গোটেই অফিচবোৰ সেইটো অন্য ঠাইত শ্বিফ্ট কৰা হ'ব। অৰ্থাৎ এইখিনি অফিচ খেৰণিত ছইল কনজাৰ্ভেশ্যন যিটো মাটি খালী আছে, তাতে গোটেইখিনি লৈ যোৱা হ'ব। এই জেংখা জিৰিগেণ্ডিং ৰোডত যিটো ছইল কনজাৰ্ভেশ্যন আছে, তাতে গোটেইখিনি লৈ যোৱা হ'ব, ৰিলোকেট কৰি দিয়া হ'ব। আৰু ইয়াৰ পাছত তাত PGR এলেকাত তাত যিসকল লোকে তাত অবৈধভাৱে বসবাস কৰিছে, আচলতে তাত গোটেইখিনি সেই মাটিবোৰ, যিবোৰ খালী মাটি আছে, সেই খালী মাটি আচলতে তাত কোনো ধৰণৰ খেতি কৰিব দিয়া নহ'ব, তাত ধান, কুঁহিয়াৰ বা কোনো ধৰণৰ খেতি কৰিব দিয়া নহ'ব। তাত গোটেইখিনি ডিমাৰ্কেশ্যন কৰি, গোটেইখিনি বাউণ্ডেৰী ফেঞ্চিং কৰি মেলি পেলাই তাত অতি শীঘ্ৰে তাত গছ ৰোৱা বা সেই এফৰেষ্টেশ্যনৰ কামখিনি তাত আৰম্ভ কৰা হ'ব। সেইটো কাইলৈৰ পৰা গোটেইখিনি টেণ্ডাৰ প্ৰচেছ বা গোটেইখিনি কাম কাজখিনি কাইলৈৰ পৰা গোটেইখিনি আৰম্ভ কৰি দিয়া হ'ব। আৰু লগতে ইয়াত PGR তাত যিহেতু PGR এলেকাত তাত আকৌ পুনৰ ফেজ ৱাইজ হিচাপে ফেজ 1, 2, 3 কৰি পেলাই তাত ইভিকশ্যনখিনি আৰম্ভ কৰা হ'ব। তে প্ৰথম তাত ফেজ 1ৰ ইভিকশ্যনৰ নটিচখিনি কাইলৈৰ পৰা জাৰি কৰা হ'ব আৰু VGR যিটো উত্তৰ বৰবিল আছে, উত্তৰ বৰবিলত কাইলৈৰ পৰা ইভিকশ্যন নটিচ দিয়া হ'ব, অৰ্থাৎ 15 দিনৰ পিছত ইভিকশ্যনৰ কামখিনি আৰম্ভ কৰা হ'ব। আৰু লগতে বলংকম যি অৰ্থাৎ বুকলিয়াত তাত ইৰিগেশ্যনৰ মাটি আছে, তাত 1000তকৈ অধিক তাত ঘৰ আছে, পৰিয়াল আছে। সেই উচ্ছেদৰ যিটো জাননীটো অলৰেডি দিয়া হৈছে, কিন্তু যিটো উচ্ছেদৰ কামখিনি আৰম্ভ হোৱা নাই, সেইটো অতি শীঘ্ৰে কালি পৰহিৰ পৰা সেইটো জানুৱাৰী ফাৰ্ষ্ট উইকত বা ছেকেণ্ড উইকৰ ভিতৰত গোটেইখিনি উচ্ছেদৰ কামখিনি তাত আৰম্ভ কৰি দিয়া হ'ব। আৰু লগতে যিসকল লোকে আঘাত পাইছে, কাৰোবাৰ মৃত্যু হৈছে, কাৰোবাৰ আঘাত পাইছে, সেই গোটেইবোৰক এজনক 3 লাখকৈ গোটেইখিনি চৰকাৰৰ ফালৰ দিয়া হ'ব। আৰু যিজন লোকে প্ৰাণ হেৰুৱাইছে, সেই পৰিয়ালক 10 লাখ সাহায্য আৰু 5 লাখ আৰু 10 লাখ চৰকাৰৰ পৰা, অসম চৰকাৰৰ পৰা 10 লাখ আৰু কাৰ্বি আংলং পৰিষদৰ পৰা 5 লাখ আৰু এটা চাকৰি দিয়া হ'ব সেইটো। আৰু সেইখিনিত আৰু এটা কথা মানে স্পষ্টীকৰণ কৰিব বিচাৰিছোঁ যে কাৰ্বি আংলঙৰ যিটো land and revenue, অৰ্থাৎ যিটো চাৰ্কেল অফিচত, তাত অবৈধভাৱে তাত যিসকলক পাটাখিনি ইছ্যু কৰা হৈছে বা অবৈধভাৱে যিটো মাটিৰ কামখিনি কৰা হৈছে, পৰিষদ ষষ্ঠ অনুসূচী জিলাত আচলতে অনা অসমীয়া বহিৰাগত লোকসকলে কোনো ধৰণৰ ইয়াত মাটিৰ কাম কাজখিনি চাৰ্কেল অফিচত যোৱাৰ প্ৰয়োজন নাই, কামো নাই তাত। যদিহে কোনো এটা ব্যক্তিয়ে, কোনো এজন মণ্ডল SK ARত যদি কোনো ধৰণৰ অবৈধভাৱে যদি পাটা ইছ্যু কৰে বা মাটিৰ কাম যদি কিবা অবৈধভাৱে তেওঁলোকে কৰিব বিচাৰে, জনাৰ লগে লগে কমপ্লেইন পোৱাৰ লগে লগে ছাছপেনশ্যন হৈ একেবাৰে তাত চাকৰিৰ পৰা তাত বহিষ্কাৰ কৰা হ'ব, গোটেইখিনি টাৰ্মিনেট বা ডিছমিছ কৰা হ'ব। সেই গোটেইখিনি সিদ্ধান্তখিনি লৈছোঁ। আৰু বাকী যিটো PGR বিষয় আৰু হয়, আৰু তাৰ পাছত আজি যিটো আমি আলোচনা কৰিছোঁ, কাউন্সিলৰ লগত বৈঠক আৰু পুনৰ জানুৱাৰী 20 তাৰিখত কৰা হ'ব। আৰু অসম চৰকাৰৰ পৰা, অসম চৰকাৰৰ লগত আৰু পুনৰ ত্ৰিপাক্ষিক যিটো বৈঠক, সেইটো 17 জানুৱাৰীত, 17 জানুৱাৰীত বহাৰ লগে লগে তাৰ পাছত আকৌ 20 জানুৱাৰীত আকৌ পুনৰ বহা হ'ব। কাৰণ যিটো আমি সিদ্ধান্ত লোৱা হৈছে বা যিটো বৈঠক যোৱা দুদিনৰ আগত যিটো আমি বহিছিলোঁ, সেইটোত মানে কিছুমান কথা আছে, সেইটো তাত আমি সমাপ্ত কৰিব নোৱাৰোঁ, সেইটো আমি সমাধানখিনি বিচাৰি পোৱা নাছিলোঁ। সেই গোটেইটো বিষয়টো লৈ পেলাই আমি এটা এটাকৈ গোটেই স্পষ্ট কৰি পেলাই আমি অহা জানুৱাৰী 17 তাৰিখত তাত আমি আলোচনা কৰি মেলি পেলাই তাৰ পাছত আমি গোটেইখিনি জানুৱাৰী 20 তাৰিখত পৰিষদৰ সদস্যৰ লগত পুনৰ আকৌ আলোচনা হ'ব। তাৰ পাছতে আমি গোটেই ৰাজ্যৰ লগত আমি আলোচনা কৰিব গৈ আছোঁ যে যিটো চৰকাৰী সিদ্ধান্তখিনি ল'ব গৈ আছে বা লৈ আছে, পৰিষদে হওক বা অসম চৰকাৰে হওক, সেই গোটেইখিনি সিদ্ধান্ত সেইটো আমি এতিয়াও নক'ম যে আমি সন্তুষ্ট হৈছোঁ বা হোৱা নাই। আমাৰ কথাটো হৈছে আৰম্ভ ৰাজ্যৰ পৰা আৰম্ভ হৈছে, শেষতো ৰাজ্যৰ মাজত যিটো আৰম্ভ হ'ব। সেইকাৰণে গোটেইখিনি 26টা সমষ্টিৰ ৰাজ্যৰ প্ৰতিনিধি আছে, তাত গাঁওবুঢ়া আছে, আমাৰ কাৰ্বি ৰজা আছে, আমাৰ হাবি পিনপো আছে, সেই সকলো মিলি পেলাই আমি এটা পৰ্যায়লৈকে আমি আলোচনা কৰিছোঁ আৰু সেইটো ৰাজ্যৰ মাজত গোটেইখিনি আলোচনা কৰিম। সেইটো যদি আমি হয় সন্তুষ্ট হৈছোঁ বা সেইটো মানিছোঁ বা সেইখিনিলৈকে আমি বৰ্তমানলৈকে গ্ৰহণ কৰিম, তাৰপিছত লাগিলে আন্দোলন কৰিম। এই বস্তুটো আমি যেতিয়া মিটিংখিনি আমি মাতা হ'ব, গোটেই 26টা সমষ্টিৰ পৰা আমি যিমানখিনি যিটো আমি পাব্লিক মিটিংখিনি আমি কল কৰা হ'ব, সেই সময়ত গোটেইখিনি সেইটো সিদ্ধান্তখিনি লোৱা হ'ব। সেই বৰ্তমানখিনি যিখিনি আলোচনা কৰিছোঁ সেইখিনি, তাৰপাছত আমি যিটো PGR VGR কথাটো সেইটো যিটো কিছুমান অকণমান লাগিবলগীয়া আছে, নিজাববীয়াকৈ আমি গোটেইটো আমি ছুপ্ৰিম কোৰ্ট বা আমি এইখিনিলৈকে যিটো কৰিবলগীয়া আছে সেইটো কৰিব গৈছোঁ। কিন্তু সেইটো এটা কথা যে কাৰ্বি আংলঙত যিমানখিনি অবৈধ বেদখলকাৰী আছে, যিমানখিনি অসমত, কাৰ্বি আংলঙত অবৈধ বেদখলকাৰী আছে, চৰকাৰী ভূমি যিমান আছে, সেই গোটেইটো এটা এটা আমি গোটেইখিনি চিনাক্তকৰণ কৰি পেলাই, গোটেইখিনি বিচাৰি পেলাই আমি পৰিষদক আমি দি আছোঁ আৰু দিয়াৰ লগে লগে তেওঁলোকে অতি শীঘ্ৰে গোটেই উচ্ছেদৰ কামখিনি তেওঁলোকে আৰম্ভ কৰি দিয়া হ'ব।